존경하는 41만 광주 시민 여러분, 안녕하십니까? 시민의 곁을 지키는 든든한 의회, 광주시의회 주임록 의장입니다. 새로운 희망과 기대 속 2024년 갑진년 새해가 밝았습니다. 청룡의 용맹하고 강인한 기운을 받아 시민 여러분 모두가 행복하시고 바라고 계신 소망들 꼭 이루셨으면 좋겠습니다. 시민 여러분께서 광주시 의회에 보내주신 관심과 사랑에 다시 한번 깊이 감사드리며 새해에도 시민 여러분의 변함없는 성원과 격려를 부탁드리겠습니다. 2024년 갑진년 새해 복 많이 받으십시오. 감사합니다. 존경하는 광주시민 여러분, 광주시의회 부회장 허경행입니다. 새해에도 광주시민 여러분의 곁에서 든든한 버팀목이 되어 더욱 발전된 모습을 보여드리겠습니다. 2024년 푸른 용의 기운을 받아 원하는 일 모두 성취하시고 즐거운 일만 가득한 한 해가 되시길 기원합니다. 광주시민 여러분, 새해 복 많이 받으세요. 감사합니다. 안녕하십니까? 광주의 발전을 위해 끊임없이 노력하는 광주시의회 의회 운영위원회 위원장 박상영입니다. 새해의 시작은 언제나 설레임과 기대를 안겨주는 것 같습니다. 존경하는 광주시민 여러분, 2024년 새해에도 함께 웃고 나눌 수 있는 소중한 시간이 되기를 바라며 저는 올 한 해에도 시민 여러분들이 많이 웃음을 지을 수 있도록 열심히 뛰겠습니다. 새해 복 많이 받으시고 건강과 행복이 함께 하기를 바랍니다. 감사합니다. 광주의 미래를 만들어가는 광주시의회 행정복지위원회 위원장 황소재입니다. 지난 1년 동안 시민 여러분께서 베풀어주신 은혜에 감사드리며 2024년 새해 건강과 소망하시는 모든 일들이 결실로 맺어지기를 진심으로 기원합니다. 광주시민 여러분, 새해 복 많이 받으세요. 안녕하세요. 광주의 미래를 만들어가는 광주시의회 도시환경위원회 위원장 이주훈입니다. 2024년 갑진년 청룡의 힘찬 기운으로 광주시민 여러분 모두 승승장구하시기 바랍니다. 새해에도 시민의 작은 목소리도 빠르게 새겨듣고 바르게 바꿔나가겠습니다. 광주시민 여러분, 많이 응원해 주시고 함께 해주세요. 새로운 기운 가득 받으시고 밝고 희망찬 새해 맞이하시기 바랍니다. 새해 복 많이 받으세요. 네, 안녕하세요. 변함없는 열정과 시민 여러분과의 소통을 통해 항상 시민의 입장에서 고민하는 노영준 의원입니다. 2023년 모든 순간 함께해서 정말 감사했습니다. 시민 여러분이 함께했기에 이겨낼 수 있었습니다. 2024년 갑진년 새해입니다. 올해가 청룡의 해인 만큼 용처럼 높이 솟아오르길 바랍니다. 광주 시민 여러분, 새해 복 많이 받으세요. 안녕하세요. 시민의 뜻대로 변화하고자 하는 광주시의회 오현주 의원입니다. 한 해를 무사히 보내고 새로운 해를 맞이하는 것에 감사함을 느낍니다. 저는 올해에도 시민 여러분을 위해 어떤 좋은 변화를 만들어갈지 고민하는 한 해로 채우려고 합니다. 많이 응원해 주시고 함께해 주세요. 새해 새로운 기운 가득 받으시고 밝고 희망찬 새해 맞으시길 바랍니다. 시민 여러분, 새해 복 많이 받으세요. 감사합니다. 안녕하세요. 광주 시민 여러분의 행복을 위해 쉼없이 달리며 광주시의 발전을 만들어가는 광주시의회 이은채 의원입니다. 한 해 동안 고생 많으셨습니다. 갑진년 청룡의 해, 용의 힘과 기운이 함께하여 모든 일이 원활하게 진행되고 행운이 함께하는 특별한 한 해가 되시길 기원합니다. 2024년에도 시민의 행복을 위해 최선을 다하겠습니다. 새해 복 많이 받으세요. 감사합니다. 광주시민 여러분을 위해 발로 뛰는 광주시의회 최서인 의원입니다. 힘들었던 한 해를 보내고 새로운 해를 맞이하는 것에 감사함을 느낍니다.
다가오는 갑진년에도 시민 여러분들이 행복하고 따뜻한 한 해를 보낼 수 있도록 책임감을 갖고 더 열심히 하겠습니다. 광주 시민 여러분, 새해 복 많이 받으세요. 사랑합니다. 존경하는 광주 시민 여러분, 안녕하세요. 광주시의회 왕정은 의원입니다. 새로운 기대 속에 2024년 새해를 맞이하게 되었습니다. 올해는 광주 시민 한 분 한 분이 주인공이 되는 한 해가 되도록 더욱 열심히 노력하겠습니다. 올해도 많은 격려와 응원 부탁드립니다. 항상 시민 가까이에서 시민을 위한 힘이 되어드릴 것을 약속드립니다. 광주 시민 여러분, 새해 복 많이 받으세요. 사랑하는 광주 시민 여러분, 안녕하십니까? 시민에게 행복과 즐거움이 가득한 광주를 만들기 위해 노력하는 광주시의회 조혜란 의원입니다. 2024년에는 갑진년 총룡의 기운을 받아 청명하고 빛나는 새해 용기 있는 도전으로 원하는 일 모두 성취하시기를 진심으로 기원합니다. 저도 광주 시민들의 행복을 위해 여러분의 목소리에 귀 기울여 실천하기 위해 열심히 도전하는 한 해를 보내겠습니다. 새해 복 많이 받으시고 행복과 건강이 가득한 2024년 되세요. 감사합니다. 광주 시민 여러분,